그날 우이동에 진눈깨비가 내렸고 영혼의 동지인 나의 육체는 눈물이 내릴 때마다 오한을 했다. 가거라. 망설이느냐? 무엇을 꿈꾸며 서성이느냐? 꽃처럼 불밝힌 이 집집, 그 아래서 나는 고통을 배웠고 아직 닿지 못한 기쁨의 나라를 어리석게 손을 내밀었다. 가거라. 무엇을 꿈꾸느냐? 계속 걸어가거라. 가등에 맺히는 기억을 향해 나는 걸어갔다. 걸어가서 올려다보면 가등갓 안쪽은 캄캄한 집이었다. 캄캄한 불빛의 집. 하늘은 어두웠고 그 어둠 속에서 텃새들은 제 몸무게를 떨치며 날아올랐다. 저렇게 날기 위해 나는 몇 번을 죽어야 할까? 누구도 손잡아줄 수는 없었다. 무슨 꿈이 곱더냐? 무슨 기억이 그리 찬란하더냐? 어머니 손끝 같은 진눈깨비여, 내 헝클어진 눈썹을 핥히며 엉빵 어루만지며 어서 가거라. 어서